వేదవేద్యాయ నమః. హరినామములే అన్ని మంత్రములు. ఓం నమః పరమఋషిభ్యో నమః పరమఋషిభ్యో నమః పరమఋషిభ్యః. భారతీయ సంస్కృతికి మూలం వేదం. అది సకల ధర్మాలు నిండిన విజ్ఞాన సౌధం. మహాతపస్వులకు మన మహర్షుల నినాదం. వేదన తొలగించే ఈ వేదనాదం. ఓమస్మద్గురుభ్యో నమః. జై శ్రీమన్నారాయణ. ప్రియ భగవద్బంధువులారా, నరసింహస్వామి మనకి అభయాన్నిస్తున్నాడు. సత్యం బ్రవీమి మనుజా స్వయమూర్ధ్వబాహు యో మాం ముకుంద నరసింహ జనార్దనేతి జీవంజపత్యనుదినం మరణేరుణీవ పాషాణకాష్ఠ సదృశాయ దదామి ముక్తిం. స్వామి ఏమని తెలియజేస్తున్నాడు? సత్యం బ్రవీమి మనుజాహ, ఓ మానవులారా, నేను నిజాన్ని తెలియజేస్తున్నాను. ఎవరైతే మనసారా, ప్రేమారా, నోరారా ముకుంద నరసింహ జనార్దన అంటూ భజిస్తారో, అనన్యమైనటువంటి భక్తితో నన్ను ప్రార్థిస్తారో, వారు పాషాణకాష్ఠ సదృశాయ, ఒక రాయిలా ఉన్నప్పటికీ, ఒక కర్రలా ఉన్నప్పటికీ, అచేతనమైనటువంటి వస్తువులా ఉన్నప్పటికీ వారందరికీ దదామి ముక్తిం, నేను ముక్తిని ప్రసాదిస్తాను అని వాగ్దానం చేస్తున్నాడు స్వామి. మరి ముక్తి అంటే మోక్షం. అనారోగ్యంతో ఉండడం బంధం, ఆరోగ్యంతో ఉండడం మోక్షం. అనారోగ్యంతో ఉండడం వల్ల ఎలాంటి ఇబ్బందులైతే కలుగుతూ ఉన్నాయో అవన్నీ మనల్ని బంధిస్తున్నాయి కనుక, బాధపడేటట్టు చేస్తున్నాయి కనుక అదే బంధం. దాని నుంచి విముక్తిని పొందితే అది మోక్షం. దుఃఖంలో ఉంటే అది బంధం, ఆనందంతో ఉంటే అది మోక్షం. అశాంతితో ఉంటే అది బంధం, ప్రశాంతంగా ఉంటే అది మోక్షం. కనుక లౌకికమైనటువంటి ప్రపంచంలో కూడా మనల్ని ఏవైతే ఇబ్బంది పెడుతున్నాయో అలాంటి సమస్యలనేటువంటి సమస్తమైనటువంటి బంధముల నుంచి విముక్తిని ప్రసాదిస్తాను అంటూ స్వామి వాగ్దానం చేస్తున్నాడు. అదే భావాన్ని నరసింహ శతకంలో ఐశ్వర్యములకు నిన్ననుసరింపగలేదు, ద్రవ్యమిమ్మని వెంట దగులలేదు, కనకమిమ్మని చాలా కష్టపెట్టగలేదు, పల్లకిమ్మని నోట బలుకలేదు, సొమ్ములిమ్మని నిన్ను నమ్మికొల్వగలేదు, భూములిమ్మని పేరు పొగడలేదు, బలములిమ్మని నిన్ను బ్రతిమాలగాలేదు, పశులనిమ్మని పట్టుబట్టలేదు, నేను కోరినదొక్కటే నీలవర్ణ, చెయ్యనను మోక్షమిచ్చిన చాలు నాకు, భూషణ వికాస శ్రీ ధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. కనుక ఐశ్వర్యాలకి, ద్రవ్యం కోసమని, ఏదో వాహనాల కోసమని, లౌకికమైనటువంటి సుఖాల కోసమని, బలం కోసమని నిన్ను ప్రార్థన చేయడం లేదు స్వామి. మోక్షం కోసమే నిన్ను ప్రార్థిస్తున్నాను, అదొక్కటి ప్రసాదిస్తే చాలు అంటూ శేషప్ప కవి ఎంతో అత్యద్భుతంగా నరసింహస్వామిని ప్రస్తుతిస్తున్నాడు. కానీ మోక్షాన్ని కావాలి అని కోరుకున్నప్పటికీ స్వామి ఈ లౌకికమైనటువంటి ప్రపంచంలో కూడా తన భక్తులకి ఏర్పడేటువంటి సమస్యలనేటువంటి బంధాల నుంచి ముక్తినిస్తాడు. చివరికి శాశ్వతమైనటువంటి మోక్షాన్ని కూడా ఇస్తాడు. అలాంటి మోక్ష ప్రదాత అయినటువంటి, సకల భయాలని తొలగించేటువంటి అభయస్వరూపుడైనటువంటి ఆ నరసింహస్వామిని మనమంతా దర్శిస్తూ, సేవిస్తూ సకల శ్రేయస్సులని కలిగించేటువంటి వేదనాదాన్ని శ్రవణం చేద్దాము. జై శ్రీమన్నారాయణ. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం సహనావవతు సహనౌ భునక్తు సహ వీర్యంకరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. ఓం ఇయతీర్భవంతి యజ్ఞపరుషా సంమితాః ఇయతీర్భవంతి ఏతావద్వై పురుషే వీర్యం వీర్యసంమితాః ఆర్ద్రా భవంతి ఆర్ద్రమివ హిరేతస్సిచ్యతే
चित्रियस्याश्वत्थस्या दधाति चित्रमेव भवति घृतवतीभिरा दधाति एतद्वा अग्नेः प्रियं धाम यद्घृतं प्रियेनैवैनं धाम्ना समर्थयति अथो तेजसा गायत्रीभिर्ब्राह्मणस्या दद्यात् गायत्रछन्दा वै ब्राह्मणः स्वस्य छन्दसः प्रत्ययनस्त्वाय त्रिष्टुग्भिराजन्यस्य त्रिष्टुप्छन्दा वै राजन्यः स्वस्य छन्दसः प्रत्ययनस्त्वाय जगतीभिर्वैश्यस्य जगती छन्दा वै वैश्यः स्वस्य छन्दसः प्रत्ययनस्त्वाय तगुं संवत्सरं गोपायेत् संवत्सरगुं हिरेतो हितं वर्धते यद्येन गुं संवत्सरेणोपनमेत् समिधः पुनरादध्यात् रेत एव तद्धितं वर्धमानमेति न मागुं समश्नीयात् न स्त्रियमुपेयात् यन्मागुं समश्नीयात् यत्स्त्रियमुपेयात् निर्वीर्यस्यात् नैनमग्निरुपनमेत् स्व आधास्यमानो ब्रह्मौदनं पचति आदित्या वा इत उत्तमाः सुवर्गं लोकमायन् ते वा इतो यन्तं प्रतिनुदन्ते एते खलु वावादित्याः यद्ब्राह्मणाः तैरेव सन्त्वं गच्छति। ॐ शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। श्रीलक्ष्मी नृसिंहदिव्यानुग्रहसिद्धिद्वारा सकल अरिष्टनिवृत्तिरस्तु सकलाभीष्टसिद्धिरस्तु तथास्तु।